สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับผม มื้อนี้มาพ้อกับบ่าวแม็กพากินพี่น้อง มื้อนี้บ่าวแม็กได้ข้าวซอยครับผม อาหารจากทางภาคเหนือพี่น้อง ข้าวซอย เคยกินบ่พี่น้อง ครั้งแรก บ่าวแม็กครั้งแรกกันเนี่ยพี่น้อง มันสิมีเส้นแล้วก็มี บ่ฮู้ว่าอีหยังทอดพี่น้อง อาจจะเป็นเส้นทอดหรือเปล่า หรือมีผักดองเครื่องเคียง อร่อยพี่น้อง มีไข่พร้อม กินกับหอมหัวแดงแล้วก็ผักดองนี่แซ่บครับผม เส้นเพิ่นก็เหมือนเส้นบะหมี่นี่ครับ มาครับ มาครับ อร่อย อร่อย ต้องบีบของเราเนี่ย จะมีบักนาวไว้พร้อม อ๋อ บาดเนี่ย เหมาะขนาดนั้นวะ ลำขนาด เหมาะขนาด อร่อย มีความคล้ายๆ แกงมัสมั่น บ่าวแม็กคิดเองนะพี่น้อง ข้าวซอย ลำแต๊ๆ ครับ รู้สึกว่าใส่บักนาวมันสิเข้ากันครับพี่น้อง นี่ ใส่ลงไปเลยหลายๆ ซดคำใหญ่ๆ แซ่บ เป็นอาหารเหนือที่โอเคเลยพี่น้อง แซ่บเลยครับ สุดยอด